2011년 6월 16일 저녁 중국 구이저우 싱이대학 남학생 기숙사에 정전이 발생합니다. TV도 안 돼, 아무것도 안 되니까 심심해진 학생들은 이날 일찍 잠자리에 들 수밖에 없었죠. 그렇게 시간은 흘러 오전 2시 30분경 이때 학생들은 모두 깊은 잠에 빠져 있었습니다. 건물 자체가 조용해. 그런데 바로 이때 307호 기숙사에 이상한 소리가 들립니다. 귀염둥이야? 누군가 쉰 목소리로 내 별명을 부르는 것 같은? 이 소리에 2층 침대에서 자고 있었던 웨이체는 잠에서 얼핏 깨요. 이게 무슨 소리야? 실눈을 쓱 뜨는데 다시 조용한 거예요. 그래서 이때 내가 잠결에 잘못 들었나 보다. 그렇게 다시 웨이체는 잠이 듭니다. 그런데 잠이 이제 막 딱 깊게 들어가려고 할 때 갑자기 오른쪽 뺨이 너무 아파 놀래서 깬 거예요. 깨자마자 뺨을 만졌습니다. 뭔가 촉촉해. 뭐야? 끈적끈적한 피가. 꿈이 아닌 걸 느끼자마자 놀란 웨이첸 악 소리 질렀어요. 그 순간 싹! 이번에는 이마에서 피가. 웨이첸은 그 순간 엄청난 공포감을 느꼈습니다. 누군가 날 죽이려 한다는 생각이 들었으니까. 본능적으로 살기 위해 침대에서 벌떡 일어났어요. 그리고 또다시 자신을 찌르려는 그 칼을 두 손으로 꽉 쥐어 잡았습니다. 야, 너 누구냐? 그리고 그와 동시에 창밖에 희미한 불빛이 싹 비치는데 날 공격하는 이놈의 얼굴이 살짝 보이네. 이때 웨이체는 그놈의 얼굴을 똑똑히 봤어요. 그리고 동시에 그는 충격을 먹었습니다. 내 앞에서 날 공격하고 있는 놈이 다름 아닌 평소 나와 친했던 내 룸메이트. 내가 2층에서 자고 있으면 바로 내 아래 1층에서 자고 있었던 롱스시였거든. 웨이첸이 당황해가지고 어찌해야 할지 모를 때 바로 롱스시는 웨이첸의 손에서 칼을 빼앗아 다시 무섭게 공격하기 시작합니다. 죽으라고. 와, 죽을 수도 있겠다 싶으니까 살아야 될 거 아니에요. 눈 돌아가 있는 놈의 공격을 다 피합니다. 하지만 이놈 끈질겨. 둘이서 막 엎치락 뒤치락 하다 결국 둘 다 침대 2층에서 떨어져요. 이때 웨이체는 아프고 나발이고 이런 걸 생각할 틈이 없었습니다. 바로 롱스시를 밀어내고 방에서 뛰쳐나와요. 롱스시 또한 바로 뒤따라 웨이첸 뒤로 바짝 붙는데 여기서 또 막 웨이첸 어깨를 죽어. 어깨가 칼에 찔린 이 상황에서도 웨이첸은 멈출 수가 없었습니다. 내가 여기서 멈춰버리면 난 죽을 테니까. 그나마 다행이라고 해야 할지 이 웨이첸은 평소에 운동을 많이 해서 체력면에서 롱스시보다 훨씬 뛰어났어요. 달리기가 훨씬 빨라. 롱스시를 멀리 따돌리는데 성공합니다. 웨이체는요 막 피를 흘리면서 도움을 요청하기 위해 친구가 있는 기숙사 위층으로 달려갔어요. 야! 이 친구는요 뭐야 이 시간에 하면서 잠에서 깨는데 웬 웨이첸이 피투성이가 돼가지고 쳐다보고 있으니까 얼마나 놀래요. 웨이첸은 벌벌 떨며 땅바닥에 주저앉았습니다. 온몸이 피었대요. 거기다 얼굴도 칼에 긁혀가지고 입 쪽에서 귀 밑까지 찢어져 있었다고 합니다. 약간 빨간 마스크처럼 피까지 막 나 있으니 이 친구 너무 놀랬겠죠. 웨이첸은요 정말 다행히 목숨은 구했어요. 지금 화면에 웨이첸 얼굴을 잘 보시면 입 쪽에 찢어져 있는 거 보이시죠? 한편 웨이첸을 놓친 롱스시는 다시 기숙사 방으로 돌아옵니다. 이때 기숙사에 웨이첸과 롱스시 둘만 있던 게 아니에요. 총 5명이 쓰고 있었단 말이죠. 롱스시가 다시 방으로 돌아왔을 때 다른 룸메이트인 이멀과 이랑은요 깨가지고 이야기를 나누고 있었어요. 앞서 이 모든 상황 이들은 전혀 모르고 있었습니다. 왜냐? 그때 우린 자고 있었으니까. 그저 이 두 사람 눈에 지금 이 상황은 롱스시가 나갔다 들어오더니 막 짐을 싸. 그러니까 진짜 아무것도 모르고 물어본 거예요. 야, 롱스시 너 어디 가냐? 이 물음에 롱스시의 대답. 신경 쓰지 마. 이 말 남기고 나가버립니다. 롱스시가 떠나면서 숙소는 다시 조용해졌죠. 그렇게 이멀과 이량이 다시 누워 잠을 자려고 하는데 이때 한쪽 방에서 질퍽질퍽하는 이상한 소리가 들려요. 이 소리가 좀 너무 이상하니까 이멀과 이량이 불을 킨 거예요. 야, 이거 어디서 나는 소리냐? 그렇게 소리가 난 방으로 달려가는데 갔더니 엄마 다른 룸메이트인 하오진이 피범벅이 돼가지고 목을 움켜쥐고 힘들어하고 있어.
그들이 들었던 질퍽질퍽 이상한 소리, 그건 하우진이 공격을 받으면서 피가 목에서 뿜어져 나오는 소리였습니다. 너무 놀란 이 두 사람은요, 바로 기숙사를 뛰쳐나와 다른 친구들에게 도와달라고 소리쳐요. 그렇게 하우진은 학교 근처 병원으로 보내지는데 이미 너무 많은 피를 흘렸어. 과다 출혈로 사망합니다. 와, 같은 날 같은 방을 쓰는 룸메이트 2명이 공격을 당하고 사망한 사건. 신고를 받은 경찰은요, 웨이첸 그리고 이멀과 이량의 진술을 토대로 롱스 씨가 범인이구나 글을 쫓기 시작합니다. 이 소식은요, 학교 내에 삽시간에 퍼졌어요. 그러면서 학교 해당 학생들과 선생님들은 충격에 빠졌습니다. 왜냐, 내가 아는 롱스 씨는 절대 이런 짓 할 애가 아니거든. 그런데 항상 그런 것 같아요. 사건 사고를 다루다 보니 보통 이런 짓을 하는 애들은 주위 평이 다 이런 짓을 할 애가 아닌데 라는 평이 있어. 걔 되게 얌전한 앤데? 걔가? 선생님 눈에 롱스 씨는요, 너무 똑똑하고 나중에 사회에 나오면 뭐라도 큰일 하나 할 학생으로 보였었대요. 그리고 그를 아는 학생들 또한 학교 학생들 사이에 무슨 큰 회의할 게 생기면, 고민거리가 생기면 무조건 롱스 씨한테 상담을 했었다는 거예요. 왜냐, 그가 현명하게 늘 잘 판단을 내렸으니까. 이런 사람이 밤에 룸메이트를 잔인하게 공격하고 살해했습니다. 도대체 왜 이런 짓을 한 걸까? 롱스 씨는 1986년 구이저우성의 작은 촌에서 태어났어요. 집 가난했습니다. 그래서 롱스 씨의 공부를 지원해 주는 게 한계가 있었어요. 이걸 본인도 알고 있었습니다. 그래서 항상 뭐든 열심히 했대요. 롱스 씨는 커가면서 이 촌 생활이 싫었어요. 이 가난이 싫었습니다. 그래서 늘 하던 생각이, 열심히 공부하면 산 밖으로 나올 수 있어. 도시에 가서 많은 돈을 벌어 이 가난에서 벗어날 거야. 하지만 삶은 절대 내 뜻대로 되지 않죠. 예를 들어 서울대를 가려고 엄청 열심히 했는데 2번 다 서울대는 안 되고 그 밑에 대학교들이 된 거예요. 난 서울대 가고 싶은데. 본인은 재수를 원했어요. 하지만 집이 가난해. 더 이상 재수 돈 못 해줘. 그래서 결론은 자기 선에서 가능했던 대학, 신의민족사범대학을 선택했습니다. 대학 등록금 이거 우리 집 가난해서 이거 못 대줘. 그래서 스스로 대학 다니기 위해 아르바이트를 하기 시작합니다. 아르바이트를 하는 동안 롱스 씨는 약간 사회를 알게 됐다고 해야 할까요? 내가 이 학교를 평범하게 졸업하면 대부분 교사, 교직으로 일을 하게 되는데 우리 학교가 솔직히 그렇게 알아주는 학교도 아니고 월급이 알아보니까 박봉이야. 사회에서 그닥 메리트가 없어. 교사나 선생님으로 학교에 들어가는 게 아닌 좀 더 다른 더 돈을 잘 벌 수 있는 방법이 없나? 늘 이 고민을 하던 롱스 씨는 사회 사람들과 친구가 되는데 많은 시간을 보내기 시작합니다. 자신의 인맥을 넓히는 거에 집중하기 시작한 거예요. 내가 공부도 잘하지만 반대로 잘 가르친다로 이제 말도 좀 잘했던 것 같아요. 막 샤바샤바. 다른 학생들은 아직도 학원에서 과외를 받고 학교 내에서 공부하랴 과외하랴 울타리 안에서만 있을 때 롱스 씨는 여러 인맥으로 인해 그 지역 내에서 유명 인사가 됐습니다. 많은 학부모들이 명성을 듣고 찾아오는 거예요. 그렇게 애들을 잘 가르친다면서요? 우리 애 서울대 보낼 수 있겠어요? 이런 롱스 씨의 명성이 나날이 높아지면서 당시 롱스 씨의 개인 과외 비용은 시간당 100위안까지 높아집니다. 이게 엄청 높은 거래요. 다른 학생들이 모두 따라올 수 없는 가격. 대학 시절 롱스 씨 이미 다른 친구들보다 더 빨리 성공 기로에 올라선 듯 보였죠. 그러다 대학교 2학년 첫 학기에 그에게도 그것이 찾아옵니다. 바로 여자. 중문과 후배 한 명을 사귀게 된 거예요. 연애가 처음이었던 그는요, 미친 듯이 빠져들기 시작합니다. 롱스 씨가 이때 돈을 잘 벌었어요. 그 돈을 다 여자친구한테 쓰는 거예요. 왜? 여자친구가 이러면 행복해 하니까. 하지만 좋은 시절은 오래가지 못해요.
짧은 겨울 방학이 지났을 때 그의 연애도 끝이 납니다. 처음 겪는 이별 굉장히 힘들어해요. 그래서 이때부터 롱스시 기숙사에 처박혀 하루 종일 술만 마십니다. 참, 그 여자가 내 인생의 마지막 여자가 아닌데 이렇게 힘들어 하다가도 언제 그랬냐는 듯 새로운 사랑이 찾아오고 또다시 미친 듯이 연애하게 되는 건데, 여튼 한 번의 이별로 인해 그의 인생은 완전히 망가지기 시작해요. 아니, 스스로 인생을 망쳐요. 학교 수업도 안 가고요. 과외도 하지 않습니다. 아, 몰라, 나 힘들어. 그냥 술 마실래. 말수도 줄어들어요. 가족이나 친구들, 누군가 뭘 물어본다? 그러면 무조건 화를 내는 거예요. 이뿐만이 아닌 부정적인 생각들로 가득 차기 시작하면서 인터넷에도 이리저리 이상한 글을 쓰기 시작합니다. 예를 들면 지옥은 환영한다 등등등. 아니, 롱스씨가 갑자기 이렇게 변해버리니 룸메이트들은 처음에 걱정을 많이 했어요. 하지만 롱스씨가 대화 자체를 안 할라 하니까 그들이 할 수 있는 일은 아무것도 없죠. 감정이라는 건 시간이 걸릴 뿐 누구도 그를 도울 수 없다. 롱스씨 스스로 치료하는 수밖에. 하지만 시간이 지나면 지날수록 나아지긴커녕 그의 성격은 점점 더 극단적으로 바뀝니다. 기숙사에서 끊임없이 트러블을 일으키기 시작하는 거예요. 룸메이트들과 안 싸우는 날이 없어. 돌아가면서 다 싸우는 거예요, 다. 룸메이트들은 기가 찼습니다. 어쩜 연애 한 번에 사람이 이렇게까지 변할 수가 있나? 이런 상황에서 벌어진 사건이다 보니 처음에 룸메이트들은요, 첫사랑에 좌절해 힘들어하던 롱스씨가 만만한 룸메이트 우리들에게 화풀이를 한 거 아닌가, 감정을 폭발시킨 거 아닌가. 정말 이것 때문에 그렇게 공격을 한 걸까요? 그렇다면 너무 이거는 좀 동기가 어이가 없는데? 롱스씨를 찾아 헤매던 경찰은요, 2011년 10월 30일 저녁 그를 체포합니다. 모든 걸 바로 인정해요. 그럼 제일 궁금한 거, 왜 공격하고 왜 죽인 거야? 이 물음에 그는요, 고개를 푹 숙이고 한마디 했대요. 그냥 인생이 지루해서요. 살맛이 안 나서. 아니, 살맛이 안 나면 지 혼자 죽든지 뭐하든지 알아서 하면 되지. 왜 엄한 사람을 죽여? 진짜 그 이유야? 그냥 살맛이 안 나서 재미없어서? 나중에 경찰은요, 롱스씨의 성장 배경을 알아보다 약간의 실마리를 발견합니다. 롱스씨 가족이 가난했어요. 롱스씨도 학업 지원이 어려웠지만 형이 하나 있었는데 형도 똑같았거든요. 이 형이 공부를 잘해. 그래서 부모님의 부담을 덜어드리고자 이 형이 스스로 노력해서 육군 사관학교에 들어간 거예요. 육군 사관학교에서 공부하는 동안 형은 일본어를 부전공했습니다. 졸업 후에 일본어 번역가가 되기로 결심했죠. 그런데 하느님도 진짜 무심하시지. 형이 아직 졸업도 안 했는데 말기암 판정을 받은 거예요. 그러면서 사망해버린 겁니다. 그 젊은 나이에. 형이 죽은 후 가족은 막내 아들이었던 롱스씨에게 모든 희망을 걸었습니다. 그러니까 어릴 때부터 이 롱스씨 보이지 않는 여러 압박, 압력을 느낀 거예요. 시간이 지나 현재 대학교에 합격을 했죠. 우리나라도 그렇죠. 고3 때 학생들, 대학교에 들어가면 미팅에, MT에, 연애도 하고 그렇게 재밌다는데, 이때 롱스씨도 마찬가지였어요. 너무 그 대학 캠퍼스 생활을 기대한 거예요. 그렇게 대학교에 첫 입학을 했는데 이거 상상했던 거랑 너무 달라. 나는 대학교도 무슨 홈페이지 보니까 사진은 삐까뻔쩍 하더만. 가서 봤더니 이거 강의동과 기숙사는 모두 벽돌로 쌓아 만든 오래된 집이고, 운동장도 진흙밭에 교육 여건이 이렇게 안 좋아? 점점 이 아름다운 대학의 꿈이 깨진 거예요. 그뿐만이 아닌 학교 수업 방식도 마음에 안 들어. 선생님들이 수업 끝나고 아침 저녁으로 교실에 와서 자율학습하래. 자율학습. 그리고 매번 수업이 끝날 때마다 숙제 내주고 다음날 검사하고. 그러니까 이거 아직도 고등학생이야 뭐야. 내 고등학교 때 수업과 다를 게 없잖아. 여기서 약간 사회 현실에 반감을 느낀 거예요. 그 상황에서 첫 여자친구와의 이별, 이 사건으로 롱스씨의 마음은 완전히 무너졌고 부정적인 감정이 그를 덮쳐버린 겁니다. 그리고 이 부정적인 감정을 터뜨리고 싶어. 누구한테? 사망한 하오진과 웨이첸한테.
그렇다면 당시 그 기숙사 방 안에 룸메이트가 5명 있었어요. 왜 그 5명 중에 하우진과 웨이첸을 타겟으로 했냐? 그 이유는 그냥 나랑 더 친했으니까. 특히 하우진 걔는 나랑 똑같았거든. 뭐가? 하우진도 집에서 막내거든. 그런데 딱 하나 나랑 차이점은 걔는 형이 응원해주기 때문에, 가족들이 응원해주기 때문에 어려서부터 응석바지로 자랐어. 지 가족들이 지한테 그랬다대. 하우진, 넌 너무 열심히 하지 않아도 돼. 너는 행복을 즐기기 위해서 태어난 아이야. 즐기면서 살면 돼. 라고. 나도 똑같이 우리 집 막내인데 난 대학 하나 오는 것도 전전긍긍하면서 왔는데 얘 뭐야? 즐기면서 살라 했다고? 난 가난에서 벗어나기 위해 눈에 불을 켜고 일하고 공부했는데 이거 너무 불공평하잖아. 내가 뭘 그렇게 잘못했다고. 얘랑 나랑 뭐가 그렇게 다르다고. 그래서 하우진을 공격했던 겁니다. 질투가 그의 눈을 멀게 한 거죠. 하우진의 목을 벤 후 롱스시는 자기 침대 위층에 있는 웨이첸을 노렸습니다. 딱 2층 올라가서 자고 있는 웨이첸의 이제 목을 똑같이 베려고 했는데 어두워서 잘 안 보였던 거예요. 잘못 그었어. 그 고통에 웨이첸이 깨버렸네. 둘이 엎치락 뒤치락 몸싸움이 이어졌고 웨이첸이 밖으로까지 나가버렸죠. 좀 쫓아가다가 이거 재수 없으면 다른 애들까지 시끄러워서 깰 것 같아. 그래서 웨이첸 쫓는 것을 포기한 겁니다. 이후 바로 기숙사로 돌아가서 서둘러 짐 정리를 했죠. 그리고 도망. 그가 바로 향한 곳은 근처의 한 절이었어요. 자기도 알고 있었습니다. 내가 용서받지 못할 깊은 죄를 지었다는 걸. 그래서 그 절에 가서 오랫동안 거기에 이제 조용히 앉아 있었대요. 뒤늦게 후회하면서 막 기도를 올렸다는데 이미 일은 벌어졌죠. 하우진이 사망해버렸는데 웨이첸의 몸에 씻을 수 없는 상처가 생겼는데 결론은 롱스시 2명을 죽이려고 했어요. 거기서 1명은 이유도 모른 채 죽음을 당했습니다. 그 살해의 이유 또한 질투? 절대 용서 안 되죠. 중국 법원은 CR 없잖아요. 사형 나옵니다. 그리고 2014년 1월 12일 바로 사형 집행돼서 죽었대요. 사람의 질투가 정말 무서운 것 같아요. 남과 비교하면 끝도 없이 내가 불행해진다고 하죠. 오늘이 딱 그 짝이 아닌가 싶네요. 그래서 오늘은 중국의 한 대학 기숙사에서 벌어졌던 한 살인사건을 가지고 왔습니다.